Tôn thờ tại công ty Tám Tang Company BDS này, mong rằng để là một cái nơi cho trong hội cũng như là cho hội thiện nguyện BDS là một cái nơi để lễ bái cúng dường để phát thanh về tài lộc cho công ty được phát thanh làm ăn buôn bán thuận lợi cho cuộc sống hàng ngày của công nghiệp công ty. Hôm nay xin được họ đặt sau ban ở tại chùa anh cũng như là chùa thanh để thực sự ngày của ngài siêu lý là một vị hôm nay là ngày là ở trong bụng ngài mẹ là 8 tháng 8 ngày ngài mới ra đời, nhưng mà ngày này là gọi là đệ nhất về cái tài lộc, cho nên những hàng đệ tử của Đức Phật, hàng đệ tử của chúng ta thường hay gọi ngài là tượng siêu lý, là một vị là đệ nhất về cái tài lộc, đệ nhất về cái tài phát sanh. Ở nơi nào mà không có cái về phát sanh, những cái chúng sanh mà không có cái niềm tin đối với Phật, đối với Pháp, đối với Tăng, nhất là nơi đó là hạn kháng hay là bị không có mưa hoặc là không có gì, khi có ngày xuất hiện sẽ những cái chúng sanh đó phát tâm để cúng dường ngài, cho nên mới gọi là ngài là đệ nhất về cái tài lộc, đệ nhất về cái tài phát sanh, tài lộc cho chúng sanh để làm phước cúng dường đến ngài cũng như là chư tăng. Do đó thì chúng ta khi có tượng ngài của ngài siêu lý ở đây thì chúng ta hãy thường xuyên là niệm là siêu ly văn văn, đọc theo sư là siêu ly oka sát. Oka sát, Oka sát, Im mang, Im mang, Siêu ly, Giang, A tịnh tha mi, Đấy, Oka sát, Im mang, Siêu ly, Giang, A tịnh tha mi, Oka sát, Im mang, Siêu ly văn văn, Atatha mi. Hôm nay thì công ty Tám Tang Company BDS cũng ngày tượng siêu lý để tôn thờ cho nhất là anh Phạm Quy Đăng sinh 1972 cũng như Lương Thiệt Thủy 1973 cũng như là trong công ty Tám Tang BDS là mang phát tài phát đạt. Thì hôm nay là ngày thứ năm cũng như là ngày thỉnh ngày của ngày tự siêu lý đến đây để tụng kinh cũng như là lễ bái cúng dường. Bây giờ trong hội thiện nguyện BDS chúng ta hãy đến lòng thanh hội trong sạch để chúng ta tự nhớ phước báo mà chúng ta đã tạo an, để chúng ta mong cho chúng ta hàng ngày luôn luôn được an vui, được hanh thông, được mạnh khỏe. Chúng ta tất cả mọi người sức khỏe là trên hết, cho nên mỗi người chúng ta tuy dịch nó chưa vẫn còn hoành hành, dịch còn nhiều, chúng ta cố gắng làm sao giữ sức khỏe cho nó tốt, mọi bình thường con mọi bình thường cho nó tốt. Do đó thì sư sẽ tụng kinh phúc chúc phước báo đến trong hội thiện nguyện BDS, mong rằng với cái công ty này càng ngày nó càng phát triển, càng ngày nó càng phát đạt, càng ngày nó càng may mắn. Nhất là xin cầu nguyện chư thiên ở tại chùa Ân, chư thiên ở tại công ty Tám Tang BDS 218 Bình Thị Đông Bê, quận Bình Tân, thành phố Hồ Chí Minh làm ăn phát tài phát đạt như vậy. Bây giờ chúng tôi sẽ cùng xin
Nam mô Ta sa pha kha va to a ra ha to sa ma sa mun ta sa nam mô Ta sa pha kha va to a ra ha to sa ma sa mun ta sa nam mô Ta va ra ha to sa ma sa mun ta sa iti pi so pha kha vi a ra hang sa ma sa mun tho ve นะสกตโลกะวิโกอนันตระปุริสสะธัมมะสารติสาสาเทวะมนุสาภะคะวะติสวาคาโตภะคะวะตาธัมโมสันเตติโกอะกาลิโกอิมาสิโกโอปะนะยิโกปะจัตตังเวทิตาโพเวยยะเหติสัยมาตะภะคะวะโตสาวะเสสังโกวิจุตาริคันโตภะคะวะโตสาวะเสสังโกอะหิยะยะปะริปันโนภะคะวะโตสาวะเสสังโกสัมมะยิปะริปันโนสาวกะสังโฆยะติทังกาตาเรโพธิสัยยุงเทียติหังพระพุทธเจ้าปองกะริยะเอสัพพะกะวะโตสาวกะสังโฆอะหุไนโยปาหุไนโยตาภิไนโยอัญจริกะรัมไนโยอานันท์กาสาเตสัมพุทเถอัตถเวสัญญะทวีตสัญญะสหัสเกปัญสัตตสหัสสารินมิยมิเสริสหะเตสังธัมมัญจะสังขัญญะตะเรนะนมิยมิอัมมะการานุเพียเวสัพเพอปาทเวอเนกาอันตรายาภิเวนะสันตวะเสสตสัมปวะเตปัญจะปัญญาสังสเกตสัตตสหัสนินามิยมิเสริสหะเทสะธัมมัญจะสังขัญญาทะเรนะนามิยมิอัมมะการังวาสะเปโอปาทะเวอเนกาอันตรายสันตาเสสตาสัมปุเทนวะตรัสเดอันไดจตาเลติสหัสเกเวสติสตสหัสานินามิยังธัมมัญญะสังขัญญาตะเรนะนะมิยะมิอัมมะมะการานุเพียเวนะหันตวะสะเปโอปาทะเวอเนกาวิเวนาสันตาเสสาตาปนัยเทียนตาปะทายตาตากตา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 ปารมัยยศตาตาปารมาตาปารมัยยศปัญจมนาปาริจเตเตสจริยาปัญจมาปเวกาปิยาวะกันอาเป็นใดขมานาปเทียนนาจริยาปวติปาลังเทมิยาลาปัญญังสาปายุตังยันนางปริเวตานวโลกเมติสาเปเตเมพวันตะคุณเนอาวะเยตวะเวสาริยาเตสุขาการันตะเรสติยามารันนางการันโตอายะสมาอานนันตะเตโรวิยาการันยตังตังอุปาทเวตวะกอเรสตสหาเสสุจักกตายาสานัมปะเรกอนหันตะยันจะเวสาริยมปูเรโรเกียมาโดสโตเกกุสังปัวทันตะเวทันตะยังเข็บเดสิปารตันตาปานามะเรสักขะตวาปุณธารทานังอสทังอตมังวรังหิตังเตวะมะนังสัตตินานาสันตุปาทวิยาสาเปตุงคาวะวะสมเณตเตสักขะตวาอสตังอตมังวรังภริลาโหปสมณังธัมมะเตเจนะสัตตินานาสันตุปาทวิยาสาเปภัยยะวงปตมันตเตสะกะตวะสังฆรตนังอสทังอตมังวะรังอาหุไนยังปาหุไนยังสังฆเตยะสะเตนานาสันตปาทวิยาสะเปโรเกียวะปตมันตเตจะยังเตวะมโนสานังเนระเสนาอเปกันตาสมาตาเตยตะตยอจันเนียกันเตเมตา
ตตานาวัตวานาจักุมาภเวภเวสังสารันตติปัจจักุวิสทัยปริยาปานาทิสตานาญาจัปวตะเกจังวิสตเตตวาปะระปานามะเหมหาการุณิโกนิยโทเอตายัสสะปะปานายนาโกรตวาปารมัยสัมปิลปะโตสัมปะเหมวะทัมมังเอเตนะไสจะวายเจนะหันตะเตจะยามังคะลายจะยอนตอปุถิยามโมเลสะญาณังเทวันตะนะเอวังควังวิจิยอหอจิยาสุจิยามังคะเลปาราจิตตปาลังเกสัยเสปะตะวิปะกะเลปิเสงญาณังอาจาปะตะภะวะตะตุตุนังกาตังสัมมังคะลาสุภะเปียตังสหทิกาสุกันโนสมหาตกรรมจารัยสุปตาพินางกายกรรมังวิจารกรรมังปตาพินางปตาพินางมโนกรรมังปฏิเตเตปตาพินาปตาพินาเนกาตวาละละปันเตเตปตาพินาจะยอนตอปุติยาโมเลสักยานังตนาเอวังตังวิจิยาโหจิยาสุจิยามังคะเลปาราจิตตปาลังเกสัยเสปตะวิปงเกตังปะปวะเทียนังอากาปะตะพมวะตะสุตุนังกาตังสมังคะลังสุปะเปียตังสหะติกาสุปันโนสมะหะตะธรรมจารัยสุปตะขินากายกรรมังวิจารกรรมังปตะขินังปตะขินังมโนกรรมังปะริเตเตปตะขินังอิกาตวาละละปานตอเตปะตะขินเนจะยอนตอควรทิยามโมเลสักยานนางนอนทิวาตัมโนเอวังควังวัจจิยอโหทิยาสัจจยามังคะเลอปาราจตปาลังเกสัยเสปะตะวิปโกะเลอปิเสเกสังพระพุทธิอากาปะตอพมวะตะตุตุนากาตังสมังคะลังสุปะเปียตังสุปะติกาสุปันโนยาตังพระมจารัยสุปตาทินางกายกรรมังวิจารกรรมังปตาทินางปตาทินางมโนกรรมังปริเตเตปตาตวาลาลาปันโตเตปตาทิเนยันตินิมตังอวมังกาลังจะโยจามเนียปองโอปาคาคาโหตุสเปนะคอนตังปุเตียนุเปียเวนะธรรมเมนุเปียเวนะสังเปียเวนะวินิยสมเณตุกขาปาตาจะเนตุกขาปยาปาตาจะเนปยาโสขาตาเปเปปานิโนเอตาวตาจามะเหสามวตังควยะสามวตังสาเปเตเวียนะมวะทันตสาปะสามปันเตียนาทะทันตสาเตียยะไสแรงระคันตสัมปะเตียเพียวะเนียพิระกาหอนตกายจอมตเตวตากตาสาเปปาตาปาเจกานัยจะยังพลังอรหันตานัยจะเตเจนระคังวันวิสาปาสนามกรานุพิยเวนะหอนตวาสะเปโอปาสะเวอันเนสันตวาเสสะโตสะกะพุทธียนุพิยเวนะสะปะทอมเมียนุพิยเวนะสะปะสังเทียนุพิยเวนะปุตตะตันนังธัมมะตันนังสังฆะตันนังปันนังรัตนานังอานุพิยเวนะจตุราสัยมาคันเตียโนเปียเวนะปัจจาติยาโนเปียเวนะจินสาวกาโนเปียเวนะสัพเพเตรูปิยสัพเพเตไปยามอันตรายาสัพเพเตอปาทวิยสัพเพเตตุจิมาตาสัพเพเตอวันมังคะเลียเวนะสันโตอายุวะวาตะโกเสริวาตะโกยะสวาตะโกพลวาตะโกวันนวาตะโกสุขวันโอหังสัพพะเตยตุสารกะเวียเวริยโสกะสันโตจะพาโตเวียเนกาอันตรายาวิเวนาสันโตจะเตจะสาวิส
เยบังสอดิเพียบยังสัพพังกัลลังสิริอายุตมันโนจะปุกังปฏิเยกตมาสตวาสัจจายุจะจิมาสอไตตวันโตเตมังกลตังปวงจูเมียนตานาคากรรมสัมมาเทวนาสุเทวนาตาเปไพราสาโลนังเทียมเวนาคอยอานุเทียมเมพระคุณเจียมชาลอยทองสาปทองเนียนุเทียมเวนาคอยอานุเทียมในพิธอนุสาปสังเทียนุเทียมเวนาคอยอานุเทียมในพระสังฆพวกสัตยาสอเทปวันตเตสุตเตตั้งหลายโยมียนวันสอบกายสาเปเลียนักตั้งหลายตั้งโบราตั้งสัตยโนจุลบันโนประโยชน์บันสิกเดย์สอบจอยจักรานนำปุณตศาสนาจอยกอมอยเมียนโรคอยบานโนสิกเดย์สองพรมกรอบกันเนียย่อยากันดึงยังลาดึงกว่าชื่อฝักงาสื่อวินเหียงสื่อฟักไตสื่อฟักลายวากสื่อทันลายฟงลูสื่ออางวยวากสึ่งมันสื่อพือกลายสื่อสงเหล่าสื่อสักแดบมาสื่อตั้งไถสื่อตั้งว่าไล่ดึงđến người cầu xin cho quả của tâm tinh thành tam bảo cho được thành tựu mỹ mãn cho được thành tựu mỹ mãn cho được thành tựu mỹ mãn rồi là bài lại nha เราไม่ทราบว่าไอ้เซ็งสว่างหรือซาบอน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 หรือซาบอ
าเวนมันจะตั้งด้วยจบไปกองชุดสาวจะต้องเปลี่ยนไม่ต้องกันThank you.